코골이 없애는 것은 머리나 몸의 자세를 변형시켜 주는 거지. 특히 고개를 너무 돌리거나 또는 고개가 숙여져 있거나 엎드리는 비슷한 자세로 잠을 자거나 이런 경우에 그 자세들을 살짝만 건드려도 바로 코골이는 없어진다니까. 베개 같은 경우는 높은 걸 써야 될까요? 낮은 걸 써야 될까요? 되게 위치는 되게 중요한데 대개표가 높은 게 있고 벽에가 낮은 게 있는데 여기 이제 잠을 자게 된다면 머리가 이렇게 되고 이렇게 되게 되면 이 부위가 벽에가 높게 되면 더 눌리게 되기 때문에 훨씬 더 코를 많이 불게 되죠. 가장 중요한 것은 여기 있는 기도가 벽의 위치와 기도가 평행하게 되었을 때 공기 흐름이 원활하게 돼서 코골이가 안 생기는 거예요. 그럼에도 불구하고 코를 곤다면 옆에서 자는 사람은 매우 불편하게 될 텐데 그럴 때는 그냥 발로 한 방